นี่คือเป็นภาพบริเวณถ้ำภูบ้านม่วงคำ ตำบลนาตาล นี่คือเป็นภาพบรรยากาศในถ้ำนะ ถ้ำพี่น้อง นี่แหละคือถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลเนี่ย นี่คือทางขึ้นมาเลยนี่ ทางขึ้นมาทางใต้ไปเลยนี่ ตอนเช้าวันนี้ผู้ข้าบ่าวทองคำพาชม พามาชมถ้ำเหวพี่น้อง อยู่บริเวณถ้ำพระภูบ้านม่วงคำ ตำบลนาตาลล่ะนี่ บรรยากาศก็คักพี่น้องนี่ ทิวทัศน์สวยงามเลยนี่ นี่คือเป็นทางใต้ของถ้ำได้นี่ นี่ เป็นฮูนี่ได้นี่ เป็นฮู เป็นฮูนี่ นี่ เป็นฮู เป็นกระปุ่มกระปิ่มแบบนี้ได้นี่ อยู่บริเวณถ้ำพระบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยได้ ผู้ข้าบ่าวทองคำพาชมวันนี้ พามาชมถ้ำชมเหวโดยเฉพาะพี่น้องนี่ นานแล้วเด้ บ่ได้มา มื้อนี้ได้มาเอาภาพบรรยากาศในถ้ำในเหว มาให้เบิ่งมาให้ชมได้ นี่คือเป็นภาพบรรยากาศในถ้ำพระบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยได้ ตำนานลุงป๊อกไปเมืองบังบดกะหม่องนี่แหละพี่น้องนี่ บริเวณหน้าผาเผิ้งนี่ล่ะ ลุงป๊อกมาใส่เบ็ดแล้วก็มีคนงามๆ ได้ มาชวนไป ว่าง่ายๆ มาชวนไปแล้ว เพิ่นว่าแนวใดก็ลุงป๊อกว่า ไป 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 สิพาไป ไปนี่พี่น้อง คนงามได้มาชวนลุงป๊อกนะ ลุงป๊อกก็ไป ได้ไปนำเขา ไปแล้วก็เลาะกันในถ้ำได้ เลาะก็ไปถ้ำนั่นแหละ ก็สิเป็นบ้านเป็นเมืองได้ อันเมืองบดเมืองเปลนะ สิมีแม่ญิงงามแล้วก็ผู้ชายหัวล้านได้ อยู่บริเวณถ้ำผาเผิ้งอันนี้ แล้วก็สิมีทหารรักษาทางเข้าเมืองได้ เข้าไปก็สิมีจักรหยิบผ้า มีเสื้อผ้า มีโรงสีคือบ้านเฮาได้ ลุงป๊อกเว้า เมืองบดเมืองลับแลเนี่ย แต่ว่าการแต่งกายก็จะบ่คือเฮาได้ การแต่งกายนุ่งผ้าสโลงแก้เสื้อได้พ่อนอน แต่เป็นคนหัวล้านได้ เสื้อผ้าหน้าแพรบ่อึดอยู่ในเมืองเพิ่นนะ เขาเจ้าแต่งกายบ่คือเฮา ว่าง่ายๆ นี่ก็คือตำนานของเมืองบังบดเมืองลับแล กะหม่องนี่แหละที่ลุงป๊อกมาหาย เป็นเวลา 2 มื้อ 2 คืนได้ ลุงป๊อกหาย 2 มื้อ 2 คืนได้ นี่แหละคือเป็นบริเวณถ้ำผาเผิ้งบ้านม่วงคำนะ ตำนานลุงป๊อกหายไปในเมืองบดเมืองลับแลเป็นเวลา 2 มื้อ 2 คืนได้ นี่ วัดถ้ำผาเผิ้งนี่สิมีเผิ้งได้ มีเผิ้งได้ นี่ มีเผิ้งได้ เดี๋ยวก็ฮ้าง เดี๋ยวก็มี เดี๋ยวก็ฮ้าง เดี๋ยวก็มีได้ นี่ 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 นี่แหละคือฮังเผิ้งนี่ ตัวโซ่อยู่สามฮังไป นี่ นี่แหละคือหน้าผาวัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลนะ ผู้ข้าบ่าวทองคำพาชมเอาภาพบรรยากาศในถ้ำมาให้เบิ่งมาให้ชมได้นี่ บรรยากาศคักพี่น้อง นี่คือวัดถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลละนี่ บรรยากาศคักได้นี่ มีหน้าผาสูงชันได้